상황과 정서에 맞지 않는 행동이 튀어나와 버리니까 엄마 아빠가 당황하거나 너 이렇게 되거든요. 이렇게 돼서 될 게 아니다라는 걸 이해하는 게 가장 저는 근본인 것 같아요. 이 아이의 상태를 읽고 해결해 나가는 과정을 이끌어줘야 되는데 우리가 되려 당황해서 반응을 보이느라 바쁜 건 아닐지 이걸 먼저 생각해보는 건 전 중요할 것 같고, 당황하거나 이런 내덕내덕 한다 그러면 어쩐지 선생님이랑 엄마가 뭐뭐 이야기를 하니까 마음이 불편해. 자꾸 혓바닥이 나온다. 그치? 괜찮아. 편안해질 수 있어. 이게 다예요. 그러면 진짜. 막 이러다가 싹 멈춰 있는 경우 진짜 많아요. 그럼 저 바로 그럼 또 이거 해주잖아요? 그럼 또 나와요. 부끄러워서. 그럼 제가 씩 웃고 말거든요. 이 아이는 그게 읽혀져야 되고, 그게 확 올라왔다가 사실 별거 아니네 하고 파랑 이 경험이 쌓이면 나는 이런 상황들이 민망해서 그래. 그런데 이렇게 행동하는 거는 그러게 아무도 안 하네. 나만 하네. 그만해야지. 라는 단계로 나아갈 수 있게 끌어주는 엄마 아빠이기를 희망합니다.